असंभव प्रवास कुछ সিঙ্গেল সিঙ্গেল তোমার সবসময় পকেটের গুড়ি দেখলে সিঙ্গেল খেলে লইবা কিন্তু থাকলাম কিল্লে করে সকাল সকাল दमक नहीं है पीपल आयो दमक नहीं है ऐसा अलहन क्लियर यार कैसे निकल दिए रे मार मिलेगा पड़ेगा नहीं मिलेगा आजा खेलंती हाबिबी खेलें কোনটা এটা খেলেন এটা যাইতো না যাইবো ফিসে মারেন আংশিক মারেন দেন আবার মারেন সেম ইজার লাগো বাজান ইজারও হে কাটালো যেন হিয়েতে ট্যাপ দেন ইয়ে লাগো বাজান নাহলে খাইয়ে লাইব খরচ যাবো আইয়ো এবারে মারেন আইয়ো এম মাজার পারতো না তুমি মারো ए अलहन आजा हसन केप खेलेगा এই বাবা नहीं जाएगा फायदा नहीं है जाएगा 1000 बार नहीं जाएगा